ำธรรมกำสอนพระโคตมะ ควรถือยึดมั่นฟังเอา อย่าถือตื้นงิ้ว หื้อมันติ้วหินเขา ฟังหนักฟังเบา ฮู้ลึกฮู้ตื้น อาบน้ำวางหิน ใจ๋เย็นจุ่มขึ้น เพราะเฮาบ่ขาดธรรมะ ยึดถือเอาสิ่งมีสาระ ตั้งมั่นในแก้วสามดวง จะไปเป๋นไม้นึ่งใหญ่นึ่งกวาง ด้วงจี้กิ๋นใน เป๋นเพียงหมอดโบ่ง เป๋นเพียงหมอดโบ่ง เจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ เป๋นอย่างศรัทธาสาธุชนคนฟังรายก๋าน สถานีวิทยุธรรมะคลื่นสีขาวเพื่อชาวประชา เวลาบ่าย 3 เถิงบ่าย 4 โมงวันนี้ มาปะกั๋นประจ๋ำประจ๋ำทุกวันศุกร์ ในก๋านบรรยายธรรมะของพระอาจ๋ารย์เสน่ห์กาหลง ตี้อี่ป้ออี่แม่ได้ฮู้จัก น้ำเลี้ยงเสียงปาก น้ำเลี้ยงเสียงจื้อ วันนี้ก็มาปะมาปบกั๋น มันก็เข้ารายก๋านมาประจ๋ำประจ๋ำเนาะ เพราะช่วงก่อนนี่เป๋นอาก๋านช่วงไว้อาลัย ได้ 7 วันผ่านไป 1 สัปดาห์ผ่านไป เฮาบ่ได้มาปะมาปบกั๋น วันนี้เฮาจะได้มาปะมาปบ แล้วมาอู้มาจ๋ากั๋น บทธรรมะสิ่งใดตี้ดี สิ่งใดตี้เป๋นความฮู้พอกพูน สิ่งใดตี้เป๋นคุณประโยชน์ สิ่งใดตี้จะเป๋นโต้ษในก๋านรักษาธรรม นำชีวิต เฮาจะเอามาอู้ จี้แจงแถลงไข เอามาบรรยาย หื้ออี่ป้ออี่แม่ได้เข้าใจ๋ ช่วงนี้ก็ช่วงงานบุญเนาะ อี่ป้ออี่แม่ แต่ละตี้ละตางก็งานกฐินตี้จด อี่ป้ออี่แม่นักศีลนักบุญ หลายผู้หลายคนหลายท่าน บางคนก็ฮ้องกู้วัดกู้วัด บางคนก็เว้นไว้เป๋นวัดก็มี ตี้เกยไปแล้วก็ไปวัดใหม่ๆ พ่อง เพราะว่าอะหยัง อี่ป้ออี่แม่คนเฮา เศรษฐกิจเดี๋ยวมันก็ย่ำแย่เนาะ เฮาก็จะทำบุญเหมือนตี้ผ่านๆ มาก่อนๆ 2-3 ปี๋ผ่านมามันก็ยาก ปัจจุบันเนี่ย เฮาว่าอะหยังมันก็ปูดก็แปงไปเหียหมด ก๋านครองชีพมันสูง ก็เข้าใจ๋อี่ป้ออี่แม่เน่อ ได้ทำบุญวัดไหนละเล็กละน้อยก็ดีละ วัดไหน 20 30 50 100 ก็ดีเนาะ เฮาก็ว่ากั๋นไปต๋าม กั๋นไปต๋ามตี้มีก๋ำลัง ก๋ำลังทรัพย์ ก๋ำลังก๋ายนี่มีแน่นอน ก๋ำลังก๋ายนี่มี ก๋ำลังทรัพย์นี่ แต่ว่าคนเฒ่ามันมีเงินเดือนเงินดาวหยังลูก มีเงินประจ๋ำเหมือนตี้เปิ้นเป๋นข้าราชก๋าน คนเฒ่าก็รอกิ๋นแต่เงินเกษียณ เงินผู้สูงอายุมันมีเงินเกษียณ ก๋านได้ 700 พ่อง 600 พ่อง 800 พ่อง 1,000 ก็มีส่วนน้อยเนาะ ก็ต๋ามฐานะ ต๋ามอายุสังขารนะ อี่ป้ออี่แม่ เอาไว้กิ๋นไว้ตาน กิ๋นตวยตานตวยนะ มันก็ย่อมจักเป๋นสิ่งตี้ถูกต้องเนาะ ถ้าว่ากิ๋นอย่างเดียวมันตานก็บ่ได้ ไปตานอย่างเดียวมันกิ๋นก็บ่ถูก สิ่งนี้มันจะเป๋นของกู้กั๋นดอก เปิ้นว่ากิ๋นกิ๋นตานตาน เอี่ย เปิ้นคนเก่าเปิ้นว่า กิ๋นกิ๋นแล้วก็ตานตานนะ คนเฮาจะบ่เยียะเหียเลย เป๋นสิ่งตี้ปฏิเสธไป เรื่องกิ๋นก็บ่ดี ปฏิเสธเรื่องตานก็บ่ดีนะ หื้อมันพอเนาะ พอควรกั๋นเนาะ อี่ป้ออี่แม่เนาะ งานกฐินก็ผ่านพ้นไป ตังอาตมาภาพก็ผ่านไปเหมือนกั๋น ตี้วันตี้ 25 ตี้ผ่านไป ก็ได้แรงศรัทธาของอี่ป้ออี่แม่กั๋นได้จ๋ำนวนนึ่ง แล้วก็ตี้ญาติโยมเปิ้นมาแหมจ๋ำนวนนึ่ง ก็ได้ยอดเงิน ก็พอประมาณนะ มันก็พอประมาณ ตี้จะเอาสร้างก่อ ก็กะว่าจะแล้วละภายในปี๋นี้ ศาลาอาตมาภาพ ถ้าว่าปี๋หน้านี่บ่ได้ตานเตี้ยเนาะ เพราะว่ายังอยู่ในช่วงก๋านไว้อาลัยกา หรือว่าก๋านตี้เปิ้นยังมีกฎห้ามเรื่องก๋านรื่นเริงอะหยังตี้เอิกเกริก ก็จะยกไว้แหมปี๋ใน อาจจะปี๋ 71 ปู้นเหียก้าเนาะ ปี๋อันแม่นละก็ปี๋ 70 จะ 71 ปี๋ 70 อี่ป้ออี่แม่อาจจะได้มาแอ่วหากั๋น จะตานศาลาปะเรียน หลังนี่ก็ราคาอยู่ 2.8 ล้าน เพราะว่าปี๋ 70 โดยประมาณถ้าจะได้ตาน เป๋นสิ่งตี้เสร็จสรรพ อี่ป้ออี่แม่จะได้มาร่วมทำบุญกั๋นปู้นน่ะเนาะ ฝากไว้ก่อน ใผฟั่งเจ็บ ฟั่งเป๋น ฟั่งป่วย ฟั่งไข้ หื้ออยู่เป๋นทะนุบำรุงพุทธศาสนา ฟังรายก๋านไปเรื่อยๆ ก่อน เรื่องกิ๋นเรื่องตานก็ผ่านไป อี่ป้ออี่แม่เนาะ เฮามาอู้เรื่องนำธรรมกำสอนของพระอาจารย์เสน่ห์กาหลง วันนั้นยังติดค้างอยู่เนาะ เพราะมันได้เข้ากั๋นทัดๆ กั๋นมา เรื่องกำเปิ๊กกระเดอ ตี้ไว้สอนใจ๋ กำเปิ๊กกระเดอตี้ไว้สอนใจ๋ อันเรื่องบ่ดี เรื่องอันตี้ว่ามันบ่ดีนะ บ่ดีอันใดตี้อาตมาภาพได้ว่าไปตะกี้เนาะ คนเฮาเนี่ย ก๋านตั้งตั๋วอยู่เนี่ย มันย่อมจะมีดีและบ่ดี อันตี้ว่าบ่ดีเนี่ยมันตึกไหนเนาะ ในมันกำเปิ๊กกระเดอ เออ เนียนละ เนียนละ อันตี้มันมีหลายกำเนาะ อันตี้นึ่งตี้สองเฮาว่าไปแล้วเนาะ เดี๋ยวใก้จะมาเถิงบทสรุปจบวันนี้เนาะ ลืมแหมหน้อยนึ่งเพื่อหื้ออี่ป้ออี่แม่ทวนความจ๋ำ อันตี้นึ่งว่าบ่ดีอู้ล้ำตั๋ว บ่ดีใค่หัวล้ำบ้าน บ่ดีต้านลมหูผี บ่ดีต้าผีป่าจ๊า บ่ดีเล่นมีดพร้าขี้เมี่ยง บ่ดีเถียงขี้เหล้า บ่ดีเป้าผีเบ้อ บ่ดีหารกำกำปาก แน่ บ่ดีถากเสาเฮียน บ่ดีเตือนนักเลง บ่ดีเฮ่งตุ้ยจู้ บ่ดีขู่เปิ้นหงอ บ่ดียอเจ้าตี้ บ่ดีขี่รถโวย บ่ดีหล่นตวยคนขี้ลัก บ่ดีไปฮักผัวฮักเมียเปิ้น แน่ บ่ดีเอิ้นผีต๋าย บ่ดีขายของฝาก บ่ดีลักคนเป๋น บ่ดีเอ็นใส่หมู่ บ่ดียู้เปิ้นเข้า บ่ดีเล่าขวัญนาย บ่ดีขายหน้าเปื้อน ตึกนี้ วันนั้นนะ วันนั้นว่าตึกว่าตี้บ่ดีขายหน้าเปื้อน แน่ คนเฮาน่ะตี้ว่าขายหน้าขายต๋ากั๋น สะหน้าสะต๋ากั๋น เอาดีเข้าตั๋ว เอาความชั่วหื้อคนอื่น โต้ษตั๋วเต้าจ๊าง อ้างว่ามีไหน โต้ษเปิ้นเต้าไฮ้ เคาะขอดใส่จ๋นเซาะจ๋นเสี้ยง เนี่ยนะ มันดี วันนั้นได้อธิบายตึกนี้นะ ได้อธิบายตึกนี้ อันต่อไปจะเป๋นหยัง จะหื้อมันจบวันนี้เลย อีหลอแหมกี่อัน เหลือแหม นึ่ง สอง สาม สี่ ห้า หก เจ็ด นะ เหลือแหมเจ็ดอัน ในกำตี้ว่าบ่ดี ขี้ 30 กว่าอย่าง ตี้บ่ดีว่าเหลือแหมเจ็ดอัน เฮาว่ากั๋นมันเป๋น 2 สัปดาห์ 3 สัปดาห์นี้แล้วเนาะ อี่ป้ออี่แม่เนาะ อันต่อไป อันบ่ดีขายหน้าเปื้อนเนาะ อันต่อไปบ่ดีเลื่อนนัดหมอ โต๊ะ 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 อันนี้สำคัญเน่อ อันนี้สำคัญอย่างยิ่ง กำว่าเลื่อนเนี่ย โต๊ะ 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 เน็ต กำว่าเลื่อนนี่นะ บ่ดีเลื่อนนัดหมอ หมอเป๋นผู้ตี้ดูแลคนไข้ หมอเป๋นผู้ตี้เอาใจ๋ใส่ผู้ตี้สุขภาพย่ำแย่ หมอก็เปรียบเสมือนคนตี้มีพ่อคุณเหมือนกั๋น แท้ตึงเปิ้นจะมีเงินเดือนเงินดาว เงินประจ๋ำเปิ้นก็เฮียนมาสูงโลด เทอมไหนเป๋น 2-3 แสน คนเฮาเนี่ยเป๋นเจ็บเป๋นเย็นอุ่นไป สมัยก่อนมีหมอโรงพยาบาลตี้มีหลอหอหมอโรงพยาบาล เฮาก็จะไปหาหมออย่างหมอเจ้าบ้านเนาะ หมอเจ้าบ้าน หมอเปื้อนบ้าน หมอกระท่องกระถา หมอตี้ใจ๊เป่าใจ๊หาคนก็มี หมอผี หมอสาง หมอสะกดรดน้ำ ฮักษาได้ก็ดี ฮักษาบ่ได้ก็มี แหม มันกั๋นจับถูกไปก็หายไป อันจ้ำถูกก็ต๋ายไปก็มี นี่ เปิ้นฮ้องว่าคนแต่ก่อนเปิ้นฮ้องว่าลูกเลี้ยง อี้น่ะ เป๋นลูกเลี้ยง เป๋นคนตี้เป๋นหมอเปิ้นฮ้องว่าป้อเลี้ยง อี้น่ะ ป้อเลี้ยงเนี่ย ถือว่าเป๋นผู้มีพระคุณนะ ป้อลูก เพราะว่าหยัง บางคนจะเป๋นจะต๋าย เราไปหาหมอเป่า หมอหาต่อดูกต่อเอ็น หมอฮักษาหมาว่อคนไข้ เฮ้ มีหั้นหมด เป๋นสันนิบาตลมจัก เป๋นโรคปากกักอุ้มออกเนี่ย เป๋นโรคตังในตังนอกตี้ฟอร์มหันนี่ เปิ้นก็ย้ายได้ แต่หมอปัจจุบันนี่ต้องไปหาหมอ หมอปัจจุบันนี่ต้องไปหาหมอ ลางคนนี่ต้องไปแล้วโลด บางคนนี่โรคเบาหวาน โรคความดัน โรคประจ๋ำตั๋วไขมันในตับ ฮ้องก็เป๋นโรคกดโรคมายำหัว หมอก็ต้องนัดนี่ บางคนนี่ต้องนัดเป๋นเดือน เดือน เดือนไป บางคนก็ปี๋นึ่งไปเหียข้างสองข้าง ไปตรวจสุขภาพร่างก๋าย ถ้าไปหาหมอ หมอก็จะตรวจ หมอก็จะสืบประวัติ อ้าว คุณยายมาจากไหนคะ อี้ละ อ้าว ยายมาจากอำเภอเจียหุมเจ้า อี้เนาะ มาอย่างวันนี้ โอ้ อี่แม่บ่ใค่สำหานใจ๋ ตั้งแต่เข้า 70 มานี่ แล้วก็ไอ ไอแต่ไอว่า ไอบ่หยุดใย ไอบ่ยั้ง อันหมอเหย ไอ้ลอ จ้วยอันแม่กำเต๊อะ ไอ มีวันเสาร์วันอาทิตย์นะ มันจะใด มันบ่หยุด ไอ้ลอ แม่ยายนี่ก็เล่นมุกอย่างดี ไอ้ผิวป้อมมีวันเสาร์วันอาทิตย์ โอ้ ยาย โอเค ปันอี้ละ ลูกหลานมาตวยใผ อี้ละ เออ มาตวยใผ มาตวยลูกตวยหลาน ก็ว่ามาคนเดียว อ๋อ มาตวยหลานเจ้า อี้นะ ลูกอีหล้า อี้นะ แม่มันไปเกี่ยวข้าว วางนี่เกี่ยวข้าวเหลืองเต๋มโต้งอ่ะ อีแม่กั๋นมันก็เลยใจ๊ลูกมันมาส่งอีแม่ อ๋อ ละอีแม่อยู่บ้านหยัง อี้ละ คุณยายอยู่บ้านอะไรคะ โอ้ แม่นี่กะ อยู่บ้านไม้ บ่ได้อยู่บ้านปูนกับเปิ้น เฮามีตังค์บ่ใจ๊ยาย อี้ละ ไม่ใช่ ถามว่าบ้านอะไร ชื่อบ้าน เออ อยู่บ้านเกว อี้ละ เอาตำบลหยัง ตำบลอะไร ตำบลแม่สุขเจ้า อำเภอ อำเภอแจ้ห่ม เออ อ่ะ อาจจะได้วัดความดันเนอะ อ่ะ จะวัดความดัน อ่ะ ชั่งน้ำหนัก อ่ะ โอ้ หมอก็วัดความดันหื้อน่ะ เอาแขนเข้าซุกในบอกหั้น ซุก ซุกแล้วก็กดตรงนี้นะเจ้า โอ้ย นะ คุณยายนะก็กด กดใส่ความดันนั่นก็หัดแขนฟับฟับ เอ้ย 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 คนเฒ่ามันเกยไปหาหมอลูก 70 วันนี้แม่เป๋นคน แม่มาโฮงบาลพยายามกับเตี้ย ไอ้ลูก มาอวดเปิ้นว่ามันเกยไข้เกยหมวย มันเกยมาโฮงบาล เปิ้นเนี่ยจะได้แขนเข้าซุกเบล เอ้ย เอ้ย จ้วยแม่แล้ว จ้วยแม่แตม มันอะไรยาย อย่าพูดมาก อย่าเสียงดัง เดี๋ยวความดันจะขึ้น อีโล โอ้ อันเนี้ยยังฮู้มาดหัดแขนอีแม่นี่ฟับฟับเลย เฮ้ย อีโล เน็ตออกไปมือยัวๆ เอ้ย อ๋อ อันนี้เปิ้นเรียกว่าวัดความดัน เออ ความดันสูงนะยาย อีโล กลับไปก่อน กลับไปนั่งที่เดิม เออ แล้วก็กลับมาวัด เออ เออ โอเค ไปนั่งตี้เก่าแล้วก็ปิ๊กมาวัด เออ คนเฒ่าก็ฟัง คนบ่เกยไปหาหมอเนาะ เออ ก็ปิ๊กไปนั่ง แต่เอาแขนออกก็ไปนั่งสักบึดเนี่ย ไปตวยห้องมัน ลูกมัน ตวยห้องเอาหลาน หลานมันนั่งอยู่รถท่า หลานละอ่อนมาเติม ใค่สนใจ๋คนเฒ่าเนาะ อีน้อย ไปส่งอีแม่กำเต๊อะ ไอ้เหรอ แม่จะปิ๊กบ้าน ปิ๊กไปหยัง หมอแล้วกะ แล้ว แล้ว มันแล้วจะใด หมอว่า เอาความดันยายสูง หื้อไปนั่งตี้เดิม เออ แล้วก็กลับไปวัด นี่ เออ ไปส่งอีแม่ไปบ้าน อีโล แล้วกูจะไปวัด เขาซ้อนรถเขี่ยง หลานน้อยกับหัวแหลวหัวลาวยังปิ๊กมาหาบ้าน แม่อันกิ๋นข้าวตอนแล้วมันเตี้ย เออ ลูกไป เออ ลูกมันอันเข้าบ้านมา เออ จะมากิ๋นข้าวตอนบ้าน ไปเหมาะข้าว เกี่ยวข้าว โอ้ย แม่มันยังไปหาหมอมาแล้วจัดเจ้า เปิ้นลัดคิวหื้อกะ 11 โมงป๋ายอยู่พอแล้วละเอ๊ะ กูเตี้ยเจ้าไปเนี่ย โรงพยาบาลรัฐนี่นะ ไอ้เหรอ โอ้ ไปนี่ 6 โมงเจ๊า 5 โมงแลง 6 โมงแลงปิด โรงพยาบาลได้อันจะได้ปิ๊ก ยายได้คิวกะ ยายอย่ามา แล้วเว้ยแต๊เว้ยว่า เอ้ย แล้ว แล้ว โห อีเฮ้ย หมอเขกูไปนั่งตี้เดิม เอ้ย เขมานั่งหั้น กูก็ไปนั่งหั้น เป๋นเมินเป๋นก่าย มันก็บ่ว่าจะใด แล้วมันก็บอกหื้อว่ากลับมาวัด เอ้ย เออ กลับมาวัดเดียวกั๋น เดี๋ยวอันกูแวะกิ๋นข้าวตอนแล้ว กูจะไปแอ่วหาตั๋วเอากำ อีโล จะไปแอ่วฟ้ามหาสมชาติกำก่อน จะไปวัดก่อน หมอเขกูไปวัด นี่ ลูกมันเอกใจ๋ อ้า อีแม่นี่บ่ฮู้หยังแต๊ เปิ้นว่าหื้อนั่งหั้นสักพัก แล้วก็กลับมาวัดความดันแหมใหม่ อีแม่จะฮิปิ๊กมาหยังบ้านแล้ว วันนี้วันค่ำอะ เอี้ย คนเฒ่าหมดแล้ว คนลาวเป๋นก๋างๆ จวงๆ บางคนเกยไปวัดไปวาได้ อีป้ออีแม่มันก็ บางคน เออ บางคนเกยไปโฮงบาลเลย บางคนเกิดมาในชีวิตบ่ฮู้จักหมอเลย เนี่ย เปิ้นว่ามันดีเลื่อนนัดหมอ หมอ ถ้าว่าเฮาเป๋นโรคความดันเบาหวานเป๋นหยังแล้วก็ต๋าม ถ้าเฮาบ่ไปต๋ามนัดนะ ไปแหมรอบมันจะตื้อ มันตื้อ มันตรวจเฮาง่ายๆ ด่าเฮาแหมกำนะ ทำไมไม่มาตามนัดเลย เวลานัดแล้ว เนี่ย ยาที่ให้ไปกินหมดหรือยัง ทำไมไม่ดู ลูกไม่มีเหรอ เอ้ย หลานไม่มีเหรอ ให้เขาอ่านให้ฟังสิ เอ้ย กะเนาะ เดียดหื้อคนเฒ่า โอ้ย แม่กำโห แม่บ่ฮู้หนังสือ อ่านได้ฟ้อง ได้ฟ้องเนี่ย อีหลอ เออ ไปด่าอีแม่แต่คนเฒ่า เอ้ย นี่แบบนี้แหละ แก่แล้วก็ อะไรไม่รู้ เอี้ย หมอก็จะด่าหัวหื้อ ไปเลื่อนนัดหมอ เออ มันเลื่อนนัดเฮานี่ดีนะ ถ้าเฮาไปเลื่อนนัดหรือว่าไปผิดนัดหมอเนี่ย มันเติมเรื่องง่ายๆ จมเข้าจมออกขนาดนี้ ก็ใส่โรคเข็น โทรขึ้นโทรล่อง ได้ขลับกับเก็บนะ คนเฮาก็เป๋นม่วนอกม่วนใจ๋หั้นนะ จะไปหาหมอกา จะไปฮักษาโรค ก๋ายเป๋นเอาโรคมาเตียมเป๋นโรคเครียดโรคสะปะแหม นี่ เนี่ย เปิ้นว่าบ่ดีเลื่อนนัดหมอ ถ้าเลื่อนนัดกาหยังกา เอ้า มันจะวุ่นวะวุ่นวายแหมนัก นี่ อันนี้เติมดีแต๊เน่อ เออ หมอเติมยาหื้อง่ายๆ นะ คนใด บ่ดีเลื่อนนัดหมอ บ่ดีรอโจคลาภ นี่ บ่ดีรอโจคลาภ บางคนเนี่ย โอ้ ไปไหว้พระไหว้เจ้า ไปสิ่งศักดิ์สิทธิ์ตี้ไหน เจ้าป้อเจ้าแม่ตี้ไหนดี ฟังเปิ้นจะบอกเลขบอกหวย ฟังว่าจะได้บุญได้อานิสงส์กับสิ่งตี้ตั๋วทำมา ขอน่ะ ใส่ตังค์ไป 5 บาท 10 บาท 20 บาท ขอหื้อกูร่ำกูรวย หื้อกูหวยเงินล้านเงินแสน กูจะเอาไปกิ๋นไปตานแหมเต๊อะ เอี้ย ใผจะมาโผดมาผายหื้อเขา แม่นก่อ ถ้าเฮาบ่ได้ทำบุญไว้ บ่ได้สร้างบุญไว้ โจคลาภมันก็จะบ่มาง่ายๆ ไปรอโจครอลาภ เปิ้นตั๊ก คนยายจะมีโจคเน่อ ตั๋วจะมีโจคมีลาภ ตั๋วจะมีลาภะสการ มีต๋ำแหน่งหน้าตี้ก๋านงานยืดขึ้นเน่อ ทำงานอย่างเดียวกั๋น ลูกน้องตวยกั๋นห้าคน 10 คน คนนึ่งมัน นะ เจ้านายมาส่งกาแฟหื้อ เอ้ย เจ้านายบ่อยู่ก็ทำงานเป๋นปกติ เอ้ย โต๊ะตี้ทำงานเจ้านายมันฮกมันรก เปิ้นก็ทำเผียวสะอาด ทำความสะอาดหื้อ เอ้ย แล้วห้าหกคน สี่คนเปิ้นมันตวยกั๋นหมด ตั๋วคนตี้ห้า เออ รอวาสนาว่าหื้อได้เลื่อนขั้นเลื่อนต๋ำแหน่ง เปิ้นผ่อก๋านทำงานไปตังหน้าแล้ว โอ้ย ลื้อนี่ทำงานได้ดีมากนี่แหละ เออ ทำงานได้เร็วจริงๆ นี่แหละ พรุ่งนี้ไม่ต้องมานะ เอี้ยกะ แต่ โอ้ ผมทำงานเว้ย เอี้ยโล แต่เปิ้นว่าทำงานได้เร็วมาก คือทำงานตี้ไม่ดี เออ ทำงานบ่เข้าลวงเข้าสาร บ่เข้ากับหน้าตี้ตี้ยกหื้อ คนอื่นเงินเดือนเปิ้นขึ้นมามับละ เปิ้นก็ได้ต๋ำแหน่งเพิ่มละ เออ เปิ้นคนได้คน 17,000 18,000 ตั๋วอยู่ 12,000 ตำเดียว เออ ทำงานบ่เพียงผายใผ บ่เพียงปายใผ รอแต่โจคแต่ลาภ ไปไหว้บนหั้นบนนี้ หัวหมูเป๋นร้อยหัวมันก็ตึมได้ต๋ำแหน่ง หัวจ๊างเป๋นร้อยหัวมันก็ตึมได้โจคได้ลาภ จะบนเอาหยังกับเขา เออ เฮาบ่ได้สร้างบุญอย่างอาตมาภาพว่าน่ะ เออ เปิ้นได้สร้างตานสลักโจคไว้ก่อนโล เออ บุญเปิ้นเหลือจากก๋านตี้เปิ้นไปฮับเสวยบุญจาติก่อนเป๋นเตวบุตรเตวดา แล้วเปิ้นก็ได้จุติมาเกิดเป๋นมนุษย์ บุญตี้เปิ้นได้ทำจาติก่อนก็มาสมทบ นี่ ก็มาก่อเป๋นโจคเป๋นลาภมาโดยง่าย เปิ้นเยียะนาตวยกั๋น ก็ตั๋วกั๋นเยียะนากับเปิ้น เปิ้นได้เข้าคนห้าหกแก่น เออ คน 10 คน 20 ปี๋นี่เฟี้ยงลงเฟี้ยงหัก เออ เป๋นเข้าดีดเข้างอ เออ เยียะเข้าหวังเต๋มแฟบ เนี่ย ตั๋วนี่จาปุ้นจาเฟ่ ได้เข้านักเหลือหมู่ นี่ มีเตวดาผ่อเฝ้าฮักษาหื้อ เออ เตวดาไล่นกไล่หนูหื้อ มันอย่างเปิ้นจ้างละอ่อนน่ะ เปิ้นจ้างละอ่อน ลา อ่ะ อย่าอัน ป้าจ้างเด้อ เออ ป้าจ้างตังค์ 80 บาทไว้เนี่ยนะ ป้าเอาเข้ามาตากนี่ ฟอไก่หื้อแม่ป้ากำเน่อ เนี่ย ฟอไก่ไปหื้อไก่มากิ๋นมาคะ เนี่ย กิ๋นได้ถ้ามันคะ ไล่เหิบเขาเด้อ ครับผม นี่โล เออ เปิ้นเขว่าหื้อเฝ้ากำเน่อ เอาเข้ามาตาก ช่วงนี้มันนาเข้าเหลืองเนาะ เปิ้นก็เกี่ยวกั๋น สมัยนี้เกี่ยวรถ เปิ้นจ้างมาเฝ้าไก่ มันก็เฝ้าไก่ ไก่มามันก็สบายใจ๋ไปนะ แต่นกมาเต๋มแฟบ นกฟีหลาบ นกกอแก นกจิบ นกจอก เต๋มหยับ หยับ หยับ ซับกิ๋น ซับกิ๋น เนี่ย แล้วเข้าซ้ำนกมันกิ๋นโว้ยเหลือไก่เนาะ กิ๋นบิน กิ๋นบิน ก็นั้นป้าเปิ้นมาก็ เอ้า แม่ป้านั้นมา โอ้ ต๋ายอำละ จ้างเถิง 80 นั่งเฝ้านี่บ่ได้ว่าหื้อฟอไก่ หื้อป้าเต๋มเน่อ ถ้าไก่มากิ๋นเข้า ก็ว่าจ้างผม 80 บาท เฝ้าไก่ผมก็เฝ้าก่ะ ไก่มาบ่มา นกมากิ๋นผมไล่โล ป้าบ่บอก ป้าบ่บอกว่าหื้อไล่ตวยเน่อ ถ้านกมากิ๋น ก็เรียกว่านกมันมีปัญหา อย่าง เนี่ย ละอ่อนลวกซื่อไว้ซื่อ ถ้าเป๋นทำงานก็เหมือนกั๋น คนมันซื่อรายได้รายนั้น มันยังมันก็เติมผ่อ หยังมันก็ตึมบ่เพียบ่ป๋ายเปิ้น เนี่ย คนเฮามันซื่อจะเอ็นกระยุ่มเหมือน อ้าว ไป ไป กุ้มหื้อสักบาท 20 กำหื้อ เข้ากู้เสียงแต๊เสียงว่า เออ เสียงไปเป๋นเกิงไต ต๋ายอะ เอ จมเดียดได้สักอย่าง วันหน้าเฮาก็จะเล่า โอ้ บ้านน้องนี่เนี่ย ก๋านดีเด้อ จ้างไปไหนซื้อได้ซื้อนั่นน่ะ บักได้บักนั่นน่ะ มันไปตังหน้าเนี่ย เออ เนี่ย ก็เป๋นคนตี้รอวาสนา รอโจค รอลาภ รอหวย รอแชร์ ว่าถูกหวยเงินล้านเงินแสน จะเปิ้นเงินมาตานก่อ บัดนี้มีกิ๋นมีตานนี่ จะฮับเป๋นเจ้าภาพนั่นเจ้าภาพนี่ เป๋นไปบ่ได้เมินเสียเถิด เออ มันจะจ้านหื้อ อี่ป้ออี่แม่ คนเฮาเนี่ยมันรอโจค รอลาภ อย่ารอโจค รอลาภ อย่ารอวาสนา เฮาต้องสร้างมันหมู่นี่นะ โจคลาภ เฮาต้องสร้างหื้อมัน คนเฮาถ้ากึ๊ดจะอั้น มันบ่ดี วันนั้นเนี่ย บ่ดีเล่นนัดหมอ บ่ดีรอโจคลาภ นี่ เออ รอก่อโจครอลาภก็ไปตังหน้าเนาะ อี่ป้ออี่แม่ คนเฮานะ อยู่ยาก อยู่ไปยาก อยู่กิ๋นยาก ทำมาหากิ๋นก็ยากละ นี่ บ่ดีรอโจคลาภ อันต่อไปคือบ่ดีสวาปแต่กิ๋น โอ้ กำนี้มันเจ็บเนาะ อี่ป้ออี่แม่นะ กำว่าสวาป สะบุบสวาปเนี่ย หมายเป๋นคนตี้กะกิ๋น คนตี้กิ๋นบ่ฮู้ประมาณต๋น คนตี้มีน้ำใจ๋เผื่อแผ่กับบุคคลคนอื่น ไปจ้วยก๋านจ้วยงานเปิ้นก็หวังแต่ไปกิ๋นอย่างเดียว เปิ้นมีเฮือนเย็นงานศพงานสร้าง ก็ไปก่ะ ไปก็ไปเซาะกิ๋นเซาะคบ ไปนั่งกิ๋นเม็ดบัวฟัดแกะ อู้คนนั่นอู้คนนี่ เปิ้นเอาขนมปิ๊บมาสู่จกใส่ปาก ปากบ่ปอจกใส่ต๋งเสี้ย นี่ เปิ้นเอาข้าวต้มมาสู่ เออ ข้าวต้มตุ๊เจ้าตุ๊นายเปิ้นสวนแล้วหมด เปิ้นเอาก๋ายหน้าจะไปหื้อแขกตางบ้านตางจอง เอามานี่ละ เอามานี่ มานี่ สักถ้วยละ เนี่ย เปิ้นเอามาก๋าย เปิ้นเอาไปบ่ตันนี่ก็จั่วของเปิ้น สองถ้วย เออ เอาไว้บนโต๊ะหั้นแหม เนี่ย กิ๋นอันตี้ตุ้มมือเอาตวงก๋างแหมปอมัน ลูก เอามือตวงก๋าง เอาถ้วยตวงก๋างก็มีน่ะ มันมีแต๊ละ อี่ป้ออี่แม่เนาะ ยองโต๊ะเดียวแหมคนเปิ้นติ้วไปจะไปก๋าย ใผเล่า ใผเล่า โอ้ เปิ้นเอาหื้อแขกตางบ้านตางจองมาก่อน ตั๋วไว้หั้นคนบ้านเดียวเขียวขาว จ้วยกั๋นเหียก่อนก่ะ จ้วยกิ๋นจ้วยเก็บ จ้วยกิ๋นจ้วยเสิร์ฟก่ะ เออ เนี่ย กิ๋นละ เออ เนี่ย เอาถ้วยก๋องขันหล่นสามสี่ใบซ้อนกั๋นหั้น สักกำมือตะโต๊ะลูกเมียบ้านหมดละ เออ พลัดไฟเลย บ่เก็บเพียงสักอย่าง เออ สวาปแต่กิ๋นคือคนตี้เห็นแก่ตั๋ว อี่ป้ออี่แม่ คนจะอี้นะ อยู่ยาก สังคมเฮาหลับต๋ากึ๊ดผ่อเต๊อะ อี่ป้ออี่แม่ ว่ามีอย่างพระอาจ๋ารย์เสน่ห์กาหลงว่าแต๊ก่อ คนเฮาเนี่ยไปจ้วยก๋านจ้วยงานบ้านใต้บ้านเหนือ บางคนนี่จ้วยด้วยจิตศรัทธานะ เปิ้นมีงานแต่งงานบุญ เออ เปิ้นก็จ้วย เปิ้นมีจิตสาธารณะ เออ มีจิตแห่งความเป๋นสาธารณกุศลโล จ้วยหมดบ้านใต้บ้านเหนือ เออ มีไปสะปายถุงน้อยไป นี่ มีใส่แม็ก มีอันแม็กเงียบ มีไม้กั๋นลัด นี่ มีหมด เนี่ย มีเหล็กปิ่นเหล็กเอย เออ ไปจ้วยมาเปิ้นถามหาเจ้าภาพ บ่หื้อเจ้าภาพยุ่งนะ เออ ไปจ้วยเปิ้นแป๋ง อันนี้ขันศีลขันบายศรี เออ แป๋งนั่นแป๋งนี่ งานศพงานสร้างก็ไปจ้วยห่อข้าวต้มขนม ห่อหมากเขื่องหมากแจก คนเฒ่าก็ไปจี้ไปแจ๋ง เออ ไปดาแป๋งสวยแป๋งเอย นี่ ขึ้นเฮือนไอ้สืบจะต๋าก็ไปจ้วยดาไม้จะต๋า ขาจะต๋า ปันแถบปันเงิน เออ แป๋งขวงเงินขวงคำ ก๋งเงินก๋งคำ เปิ้นจ้วยเป๋นอย่างๆ ลูก เออ เถิงเวลากิ๋นเปิ้นก็กิ๋น เปิ้นเลี้ยงก็เลี้ยง เปิ้นก็เต๋มใจ๋เลี้ยง เปิ้นก็เต๋มใจ๋ เออ เปิ้นก็เต๋มใจ๋ตี้จะหื้อ นี่ เพราะว่าหยัง บางคนไปสวาปแต่กิ๋นมีแต๊นะ อี่ป้ออี่แม่ บ้านไหนก็จะมีบางคนมาจ้วยงานวัดก็มา อันน่ะ มาจ้วย เอามาเอาจื้อ กั๋วเปิ้นเช็คขาด กั๋วเปิ้นปรับเปิ้นไหม เปิ้นมาก็มา นั่งตวยเปิ้นหั้นเปิ้นดา เนี่ย เออ เปิ้นเอาหญ้าป๊อกๆ แป๊กๆ ก่ำจ้วย นี่ เปิ้นขนไม้ลุบๆ ลับๆ ก่ำเอา เปิ้นกวาดขี้เหื้อซั่งๆ เซ็งๆ ก่ำไป บ่เยียะสักอย่างสักอันนี่ ทำหื้อจิตใจ๋สาธารณกุศลไปเนาะ แต่กิ๋นตุ๊เจ้า เอานั่นมาสู่ อันนี้มาสู่ เอา เอามาหื้อดูตั๋วเอา เอ้ย หื้อก่อน หื้อก่อน เนี่ย เอามาตึงจั่ว เอามาเม็บ มาเม็บ เนี่ย คนตี้เยียะก๋านทำงานได้กิ๋น คนตี้กิ๋นน่ะ คนตี้บ่ทำงาน อาตมาหันวันนะ บางคนเห็นแก่ตั๋ว ไปซื้อของร้านก๊าก็จะอั้น ไปซื้อของในร้านก๊า เปิ้นขอโทรไปโทรมา เออ ซื้อหอมป้อม ผักป้อมเหีย มัด 5 บาทเนี่ยนะ ก็ขอถุงเปิ้นแก่น ขอซ้อนเอาแหมแก่น อ้อ ขอซ้อนสักถุงเต๊อะ เยียะ ซื้อมะเขือส้ม ซื้อหอมเตียม ซื้อหยังต๋ามกาดต๋ามลี เปิ้นเอาใส่ถุงหื้อละ ขอถุงแหมแก่นมาซ้อน จะอั้นจะอี้ เอาไปใจ๊เต๋มบ้านแพทย์ ถ้าได้ซื้อ เออ บางคนตี้เปิ้นมีความ กึ๊ดบ่ทันนี่อะ บางคนเนี่ยเปิ้นซื้อถุงพับถุงหยังมาไว้เป๋นพับๆ เลยอะ มีก๋านมีงานก็เปลี่ยนถุงไปแอ่ว เอานั่นเอานี่จะหื้อเปลี่ยนหื้อถุง มันถ้าหล่นไปหกไปเซาะเอาถุงเก่ามา เปิ้นก็เอาถุงใหม่ เปิ้นต้องมีเป๋นอย่างเป๋นอย่าง คนเปิ้นจ้างจัดระเบียบบ้านเรือน จัดระเบียบสังคม จัดระเบียบตั๋วเอง มันมีแต๊นะ อี่ป้ออี่แม่ คนบ้านเฮามันคนบ้านฮือเมืองฮือเนาะ คนเมืองเฮาน่ะ ปี้น้องบ้านใต้บ้านเหนือ มีก๋านมีงานจะไปหากั๋นก็ฝากกิ๋น ฝากตาน ฝากบุญ ฝากข้าวต้มข้าวหนม ฝากของกิ๋นของใจ๊ อันใดไปพริกแห้ง พริกเกียเฮียด่าง ป๋าส้มป๋าสุก เนี่ย น้ำปูน้ำป๋า เปิ้นฝากกั๋นไป บางคนก็ไปเซาะเอาเนี่ย ไปสวาบแต่กิ๋นนี่มันมีแต๊บ่ดี สวาบแต่กิ๋นเปิ้นจะจังหัว คนบางคนนี่ทิ้งแตงว่าไปเจียวจ้วยเปิ้นอันทะลิทิตองเอาอะ ไปนั่งหั้นไป แต่ไปเซาะกิ๋นของเปิ้น มันจะดีอี่ป้ออี่แม่เนาะ สิ่งตะอี้ก็เยียะหื้อหันกั๋นมานัก นี่ บ่ดีสวาบแต่กิ๋นนะ อันต่อไปคือบ่ดี สุมาเน่อ อันบ่ดีแกว่งตี๋นหาหนาม นี่ หนามคืออะหยัง หนามคือสิ่งตี้คม สิ่งตี้โดนเข้าไปแล้ว สร้างความเจ็บความปวด สร้างแผลเป๋น หนามจ๋าย หนามจวก หนามหยังกระจ่าง เสี้ยนต๋ำ หนามขี้เห็ด หนามทรายมูล หนามไม้จี้ก็ต๋าม ถ้าโดนไปแล้ว ปักเข้าไปแล้ว บ้องบ่ได้แหมกำ มันปวดขำ มันมอกมอกเลยนะ เนี่ย ตี๋นหาหนาม หนามของมันอยู่หั้นจ้ะ หนามมันอยู่ตี้เก๊า อยู่ปื้นเก๊าก็เป๋นเศษหนาม เฮาไปแกว่งตี๋นแกว่งเท้าหามัน สิ่งว่าเนี่ยมันได้เจ็บมาแล้ว จะเป๋นโต้ษแต่กับเฮา คนเฮาเนี่ยเปิ้นว่าบ่ตั้งตั๋ว แกว่งตี๋นหาหนามก็คืออยู่บ่ดีมีหม่อน หันเปิ้นก็เล่าเปิ้น หันเปิ้นดีก็ติตอยเปิ้น ว่าเฮียกู้อย่าง สิ่งว่านี่มันเป๋นสิ่งตี้บ่ดีเนาะ สาธุ เจริญพร เจ้า อัน ได้ฟังว่า วันพูกว่างก่อน่ะ เออ ว่างก่ออะหยัง เออ แม่ฟังจะไปหาเจ้า เออ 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 เจ้า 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 เออ ท่านได้ เออ เดี๋ยวจะบอกเปิ้นเนาะ เออ ยันเน่อ จัดรายการวิทยุอยู่ เจ้า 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 อันน่ะเป๋นสิ่งตี้มันบ่ดีเนาะ อี่ป้ออี่แม่เนาะ บ่ดีในตี้นี้ หนามก็คือสิ่งแบบ ถ้ามันโดนปักโดนเสียบแล้ว มันเจ็บ มันแกน มันหม่อน คือคนเฮาอยู่บ่ดีเนี่ย เปิ้นอยู่บ่ดี หาเหล็กจี้ขวัญก้นก็เหมือนเดียวกั๋น กำเก่าเปิ้นสอนว่าจะอั้น คนเฮาเนี่ย อยู่หื้อไหนหื้อมีความสุข นึ่ง บ่ตำหนิติตอย สอง บ่ไปขอยนวลใผ สาม บ่ใส่ใจ๋ในเรื่องคนอื่นเกินไป บางคนนี่ใส่ใจ๋เรื่องคนอื่นเหียหมด บ้านใต้นั่นดี บ้านเหนือนี่บ่ดี โอ้ ไปผ่อบ้านหั้นเต๊อะ ไปบ้านนี้เต๊อะ เปิ้นก็จะมาจังหัว เปิ้นมีปัญหาครอบครัว ตั๋วเข้าไปเป๋นกรรมก๋าน ดี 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 จะได้ดูหลง ดี ดี จะได้ใส่แว่นต๋า มีอ่านขาละ เด็บมับ หัวกับเมียผิดหัวกั๋น แบ้ อ้าย ตบตี๋กั๋น บะเบ๊ะ บะเบ๊ะ เข้าไป เออ เอาเลย เอาเลย ตี๋เลย เอ้ย อันนั้นจะนั่นก่อน เอาเลย เป๋นแม่ญิงอย่างเฮาไปกั๋วมันอย่างชู้ก่ะ เอ้ย ผัวมันจกปืนหยอกหื้อเมียบ่ต๋ม ไอ้คนตี้ไปสนับสนุนหั้นโดนหั้นต๋ม แล้วก็หงี่เขี้ยวขึ้นฟ้า อ้าปากเก๋าโบ๋หั้น เฮ้อ ต๋าย บ่เข้าฟี่เข้าเกียร์ แจ้งก่ะ ตำรวจแจ้งแก่บ้านจ้ะ คนตี้มีต๋ำแหน่งหน้าตี้ มันก็ ไปต่อแกว่งตี๋นหาหนาม ไปเซาะหาเรื่องใส่ตั๋ว มันดีเนาะ ใส่เรื่องใส่ตั๋ว คนเฒ่าผ้ากายมันอย่าหาเหาใส่หัว อีโล เหามันจะมาแค่นิดนิดออกได้เนาะ เออ มันก็ของกิ๋นเลือดตึงนั้นน่ะ หนามปักมันก็เกิดเลือดเกิดยางตึงนั้นน่ะ นี่ น่าจะมันอยากจะเป๋นบาดทะยัก นี่ แกว่งตี๋นหาหนามนี่คือของเฮาเดินในตางตี้ถูก แน่ คนเฮาในเดินในตางตี้ดี เดินในตางตี้ถูก ไม่ผิดศีล ไม่ผิดศีลธรรม ไม่ผิดทำนองคองธรรมที่ให้เกิดความทุกข์แก่ตัวเอง เราเดินของเราดีๆ เฮาก็จะไปถึงเส้นชัยโดยดี ถ้าคนเฮาวอกแวกเนี่ย เปิ้นหื้อเตียวตางเส้นนี้ แวะอู้คนนั้นหน่อย อู้คนนี้หน่อย เนี่ย ตี๋นย่ำดี ซุยหั้นซุยนี่ แป๋งโม่งแป๋งหิน จะได้มาได้เจ็บ ได้มา จะได้มาเกิดความวุ่นวาย จะมาเกิดปัญหาชีวิตแหม เนี่ย คนเฮาถ้าแกว่งตี๋นหาหนาม มับเม็บ มับเม็บ อยู่บ่ได้สักคน จะเกิดความคับแค้นใจ๋ กินแหงแข็งใจ๋ เกิดความเจ็บปวดในจิตใจ๋ เออ เปิ้นฮ้องว่าอะหยังอ่ะ อินาทานังทุกขังโลเก อย่า มันตุ๊กข์แก่ต้าน ตุ๊กข์นั้นก็เถิงตั๋ว เฮาเคิดว่าเฮาเป๋น เดินดีแล้ว เออ สอนดีแล้ว บางทีมันเตรียมถูกใจ๋เปิ้น จับใจ๋เปิ้นถูกใจ๋ตั๋ว จับใจ๋ตั๋วมันถูกใจ๋เปิ้นก็มี เนี่ยเปิ้นว่าจับใจ๋แห้ง มันแน่งใจ๋ก๋า จับใจ๋ครูบา เออ บ่ถูกใจ๋ฟ้าน้อยเนี่ย มันก็มีกำตี้เปิ้นเอามาสอนเป๋นกำเก่า ปะเลิกกึ๊ดเต๋อนะ อี่ป้ออี่แม่เนาะ อันนี้บ่ดีแกว่งตี๋นหาหนาม คือบ่ดีไปหาเรื่องคนอื่น บ่ดีไปเสือกเรื่องคนอื่น บ่ดีไปเอาไปกล่าวไปจี้แจงหื้อเปิ้น คนอื่นเกิดความกิ๋นแหนงแคลงใจ๋กั๋น เอ้า มันเหมือนกับแกว่งตี๋นหาหนาม หรือแกว่งเท้าหาหนาม ฉะนั้นจะเป๋นหนาม เออ เป๋นหนามปักอยู่หั้น บ่ฮู้หาย เถิงแผลมันหาย เฮาก็หันฮอย จะเกิดความเจ็บปวดมาทีหลัง อันนี้บ่ดีอย่างยิ่ง อันนี้บ่ดีถามหนี้ก๋างหมู่ อ้าว อันต่อไปนี่นะ อันนี้กำว่าเป๋นหนี้เนี่ย กำว่าเป๋นหนี้นี่เจ็บตี้สุด อี่ป้ออี่แม่ หนี้เนี่ย คนเฮาคือก๋านขายหน้าขายต๋ากั๋น ไปถามเขา ถามเขาบ่ได้ก็ฟ้องศาลฟ้องหยังกั๋น เถิงวันเนี่ยเปิ้นว่านะ คนเฮาเป๋นหนี้เป๋นสิน หากิ๋นเลี้ยงปากเลี้ยงต๊องเนี่ย บางคนบ่จอบธรรม บางคนนำไปในตางตี้บ่ดีเนี่ย หนี้สินบางคนถมเฮาถมหัว มีอย่างใดมีอย่างจ้วยได้ต๋ามตี้สมควร ถ้าหื้อไปปุ๊บเนี่ย มันก็จะเป๋นหนี้บุญคุณกั๋น บางคนลืมบุญลืมคุณก๋ายมาเป๋นศัตรู๋นะ เป๋นมิตรยามกู้ ไหว้เฮา ก๋านเฮา กราบตี๋นเฮา ขออันใดก็จะยอมหมด หยังก็จะหื้อหมด เต้าใดก็จะเอา เป๋นมิตรยามกู้ ยามกู้ เป๋นศัตรู๋ยามทวง เปิ้นว่านะ อี่ป้ออี่แม่ ถ้ายามทวงแล้ว ถามเขา ถามเขา นี่หยังกวามได้กา มาถามอย่างนี้ แน่ๆ แน่ๆ คนมันมีก็จะเอาหยัง เนี่ย เถิงมีมันก็บ่หื้อนะ คนพวกนี้นะ มันได้กิ๋นได้ใจ๊ละ เออ ทำเป๋นเงินของตั๋วไปเหีย เนี่ย เงินของเขาไปเหีย ไปถามเขา ถามเขา จะมาฆ่ามาฟันกั๋น อย่างออกตึงวันนี่ กู้หนี้โหดหันเขา บุบกั๋นฆ่ากั๋นน่ะ เอาไปกกแข้งกกขากกแขน เออ มาทำร้ายกั๋น ยิงล้างครอบครัวก็มี ไปถามก๋างหมู่หั้น มันจะเป๋นก๋านสะหน้าเตะต๋า มันจะจัง จังต๋ามจัง มันจะมาฆ่า มันจะมาทำร้ายเฮานะ สิ่งวันนี้จะเป๋นผล ถ้าสะท้อนมาเถิงเฮา เงินก็เงินเฮา ชีวิตก็ชีวิตเฮา บางคนเนี่ย จ้วยได้ต๋ามตี้จ้วย อี่ป้ออี่แม่ เฮานี่ก็ผ่านมานักเหมือนกั๋น ปวด เจ็บปวดมานักตี้สุดเนาะ โอ้ เฮาจิตใจ๋สาธารณะ จ้วยเหลือคนตางสังคมและด้านจิตวิญญาณ บางคนก็เอาเปรียบเฮาเกิน โกงเฮา มาอ้อนวอนเอาความเป๋นพระเป๋นเจ้ามาว่า โอ้ เป๋นพระเป๋นเจ้าควรมีเมตต๋ากะ เปิ้นหนีฮ้อนมาเปิ่งเย็น อู้หวานล้อมเฮาสะปะ จริงๆ เฮาก็บ่อยากจะจ้วย เฮาก็กึ๊ดว่าเป๋นบุญเก่า ถ้าได้คืนก็ดี ถ้าบ่ได้ก็แล้วไป สุดท้ายมันก็บ่ได้แต๊ อี่ป้ออี่แม่ นักเข้านักเข้า มันก็หลายเนาะ น้อยเป๋นนัก นักเป๋นหลาย มันหลายคนเนาะ คนละน้อย คนละน้อยเนี่ย คนนั้นก็กึ๊ดว่าเป๋นเจ้ากรรมนายเวร ถ้าไปถามหนี้ก๋างหมู่นะ สักวัน เออ คนเฮาเนี่ย จะมาต๋ายบ่เข้าพริกเข้าเกลือ ตังค์ก็ตังค์เฮา หนี้ก็บ่ได้ ล่าข้าวล่าสุดอั้นเนาะ เออ ไปถามเขา ถามเขา เนี่ย ไปยิงเปิ้นตึงผัวตึงเมียตึงลูกเปิ้นน้อยๆ อยู่ เออ ไปยิงขำบ้านขำจอง จ๋ำป้ายทะเบียนรถไปไหน เอาไม้เข้าปุ้งลัด เอาเหล็กเข้าปุกยางรถเปิ้นเปิบ เอาปืนเข้าจ้ำกระจกรถ ยิงเต้าตอละเลียดติดรถเบอะเบอะออกออสดเหียเพ้อเหียเพิ่น นี่ มันมีหื้อหันนักเนี่ย ถามหนี้ก๋างหมู่ซ้ำฮ้าย มันคือก๋านประจานหน้ากั๋น เออ มันเป๋นประจานกั๋น ประจานหน้ากั๋น เนี่ยเป๋นสิ่งตี้หื้อหันในตางตี้ โอ้ บ่ดี เนี่ย ดีตางตี้ดี บ่หื้อยืมเหียเลย หื้อปุ๊ดขาดไป หื้อ 300 500 ก็ตัดความสัมพันธ์ไปเลย ก็ถือว่าเฮาตึงบ่ได้คืน เฮาก็ลองใจ๋ พอคืนบ่ได้ก็คืนบ่ได้ เฮาก็ต่อไปก็บ่คบ โอ้ เจรจามันละ คนจะอี้ มันอิดใจ๋นะ คนจะอี้นะ อี่ป้ออี่แม่เนาะ นี่ บ่ดีถามหนี้ก๋างหมู่คือก๋านเอาความชั่วคนอื่นมาเปิดเผย เฮาอาจจะเป๋นคนดี เขาอาจเป๋นคนชั่ว เขาจะเอาเฮาเป๋นคนชั่วกำเดียวกั๋นได้ มันก็จะไปเอาเฮาอู้ในตางตี้บ่ดี ปาหื้อคนอื่นมองเฮาไปก๋ายเป๋นคนชั่วต๋ามมัน นี่บ่ดี อันนี้ใก้จะหมดละ อี่ป้ออี่แม่เนาะ เพราะมันอู้กั๋นมาหลายติ๊ดหลายสัปดาห์ บ่ดีถามหนี้ก๋างหมู่ อันต่อไปคือบ่ดีสู้ขโมย นี่ กำว่าขโมยมันตึงขี้ลักนะ ขโมยตวยลัก ขโมยนี่ก็คือก๋าน ป้น ก๋านจี้ ก๋านชิงทรัพย์ทุกอย่าง อยู่ในรูปแบบแห่งก๋านคนตี้บ่ดี นี่ บ่ดีสู้ขโมยเนี่ย มันเพราะว่าอะหยัง บางคนกึ๊ดใหญ่ ขโมยขึ้นบ้านขึ้นจอง เปิ้นจะเอาแต่ทรัพย์สิน ตั๋วเอาชีวิตเขาไปป้องกั๋น คนเฮาเนี่ยยึดติดทรัพย์สินลำไป บ้านมันจะละไปได้เนาะ แม่นก่อ มันจะเอาเงินเอาทองไปกระจ่างมัน ถ้าเฮากึ๊ดจะสู้จะไปก๋านทำลาย เป๋นก๋านสู้รบปรบมือกับมัน เฮาเนี่ยจะก๋ายเป๋นคนเจ็บ ลืมเดี๋ยวจะมาต๋ายเหมือนเขาพริกเขาเขีย คนเฮาเนี่ย สังคมปัจจุบันเนี่ยก็นักขี้ลักขี้ขโมย วัดวาอารามก็ถูกโดนอันนี้กั๋นไปนัก นี่ วัดวาอารามถูกก๋านตี้ว่าสิ่งวันเนี่ยเข้ามาล้อมรอบ เนี่ย หื้ออยู่ยาก ตุ๊เจ้าเฮาก็บ่สามารถอันนี้ได้ จะจ้วยเหลือตั๋วเองได้ นี่ ต้องก๋านจากเจ้าหน้าตี้ก็อย่างว่านะ เจ้าหน้าตี้ก็ใจ๊ได้เหียบางส่วน จ้วยได้เหียบางส่วน จ้วยได้เหียบางส่วน บ่สามารถจะจ้วยเหลือหยังเฮาได้หมด เนี่ย อย่างอาตมาภาพก็โดนไปหลายเหมือนกั๋นเนาะ คืนขโมยนะ วัดใต้นี่วางก่อนก็โดน นี่ ลักขี้เตียนตึงสี่กระสอบ รถเข็นวัดแหม เนี่ย วุ่นวะวุ่นวาย เพราะสังคมบ่าเดี่ยวมันเนี่ย หื้อเกิดความอยู่ยากนะ เพราะว่ามีแต่ขโมยขโจร กึ๊ดมีแต่ขโมยขโจร มีแต่ความวุ่นวาย สังคมปัจจุบันเฮาต้องตั้งตนอยู่หื้อได้ ถ้าเฮาตวยต๋ามยุคต๋ามสมัยเหียหมดเนี่ย คนเฮาศีลธรรมมันบ่มี ไปติดอยู่กับความตี้เลิศ เล้อเฟ้อฝัน ทำในสิ่งตี้เหมือนกับตั๋วเองจะอยู่ได้ บ่ทำก๋านทำงาน สุดท้ายมันก็ก๋ายเป๋นขโมยตวยลัก คนสิ่งมันเนี่ย เฮาสู้มัน มันเอาชีวิตเฮาได้ มันทำร้ายเฮาได้ เพราะไหนๆ มันก็จะโดนจับโดนยับเนี่ย มันฆ่าเฮาเหียก่อนก็มีเนี่ย คนเฮาอย่าตั้งตั๋วในความประมาทเนี่ย เฮาอยู่บ่ได้ เขาก็มาทำร้ายเฮาก็มี มาปล้นมาจี้ขำบ้านขำจองก็มี นี่ คนเดียวอยู่ยาก ใส่สร้อยใส่แหวนใส่หยังไปอวดไปหลวงไปลาม บางคนก็เกินนะ ใส่หัวกู้นิ้ว ใส่หมด สุดท้ายมันเป๋นสิ่งตี้หล่อแหลมโด เป๋นสิ่งตี้หล่อแหลม เขาก็จะมาฆ่ามาฟันเฮาโดยง่ายนะ เนี่ย เป๋นก๋านป้องกั๋นดีตี้สุด ขโมย มีบ้านมีกล้องวงจร มีหยังติด มีสิทธิ์ ตั๋วเฮาบ่จ๋ำเป๋นคนเดียว เปิ้นจะใส่อย่างคนตะก่อนละ ใส่สร้อยใส่แหวนใส่เงินใส่ทอง ไปอวด สุดท้ายมาก๋ายเป๋นความนำปาความฉิบหายมาเถิงตั๋วเฮา นี่ บ่ดีไปต่อไปสู้กับขโมย อันสุดท้าย เอา อี่ป้ออี่แม่เนาะ จะไปตวยขี้ไฟ้ ผลสุดท้ายเสียเฮาเนาะ ตี้ว่ามานี่นะ นี่ อันจะไปตวยขี้ไฟ้ กำว่าขี้ตึมดีสักอย่างนะ ขี้ตี้บ่ดีเนี่ยนะ เปิ้นว่าใค่เป๋นเศรษฐีหื้อเผี้ยวขี้สี่ก๋อง เนี่ย นึ่ง ขี้คร้าน สอง ขี้ลัก สาม ขี้โว้ ขี้อู้ ขี้จ่ม ขี้โกหก อันตี้สี่คือขี้จ้าง นี่ คือขี้จ้างหันจ้างขี้ จะไปขี้ตวยจ้างนั่นน่ะ จะไปตวยหมู่ขี้ไฟ้ไฮโลก็คือก๋านพนันขันต่อ ก๋านหมู่นี้ปาไปเสพ ปาไปติด ก๋านไปลุ่มหลง สิ่งหมู่นี้จะบ่เหลือหยังสักอย่างกับตั๋วเฮา เมื่อตั๋วเฮาไปหลง ไปหลงระเริงกับสิ่งหมู่เนี่ย ไปมัวเมากับสิ่งหมู่เนี่ย ย่อมปาหื้อเกิดความฉิบหาย คนตะก่อนเปิ้นตึงว่า ขโมยขึ้นบ้าน 10 เตื้อ บ่เต้าไฟไหม้เตื้อเดียว ไฟไหม้เตื้อเดียว บ่เต้ากับก๋านไปเล่นพนันขันต่อ ขี้ไฟ้ไฮโล ถั่วโป๊ปอกเด้ง เล่นในสิ่งตี้ปู๋ปานน้ำเต้า เดี๋ยวสมัยเกมออนไลน์อย่างตี้โอนกั๋นไปน่ะ ตี้วุ่นวะวุ่นวายกั๋นน่ะ ติดเกมเนี่ย ปั่นบัคคาร่า บัคคาเร่อ ยามฮ้อนเนี่ย เป๋นวุ่นวะวุ่นวายละอ่อน จ๋นบ่เป๋นหนี้เป๋นสิน เอาเงินทองของป้อของแม่ เอาใบธนาคาร เอาทรัพย์สิน เปิ้นฮ้องว่าเอาใบ เอาหยังกับไม้โม่ เอาหยังของป้อของแม่ไปโอน เป๋นติดลบติดหนี้ป้อแม่อยู่บ่ได้ เป๋นหนี้เป๋น ล้านๆ เนี่ย ละอ่อนอายุ 16 17 เอาไปติดก๋านพนันขันต่อซิงมาเนี่ย นำปาซึ่งความฉิบหาย เนี่ย อี่ป้ออี่แม่ คนเฮามันจะอยู่ยาก อยู่ยากไปจิกๆ นี่ คนเฮาจะตั้งตั๋วอยู่ยาก เฮาต้องดูแลตั๋วเก่า เฮาต้องผ่อตั๋วเก่าหื้อดี เฮาต้องนำปาซึ่งความสะอาด ความฮู้มาหื้อตั๋วเก่า อย่าไปหลงระเริงกับสิ่งหมู่เนี่ย บางคนลูกหลานปาไป ป้อแม่นี่บ่เป๋นหยัง อุ้ย ป้ออุ้ยแม่อุ้ยนี่บ่เป๋นหยัง ลูกหลานน่ะนำปาหื้อเปิ้นตุ๊กข์ยามเฒ่า อะหยังไปติดกับสิ่งหมู่เนี่ย บางคนก็บ่ฟัง ก๋านขันนั้นขันต่อ ก๋านหล่อ โดยสิ่งตี้เป๋นอบายมุข เมื่อหมู่นี้มาเกิดขึ้นกับตั๋วแล้ว เฮาก็จะเกิดความตุ๊กข์อกตุ๊กข์ใจ๋เนาะ อี่ป้ออี่แม่เนาะ ตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กข์ภายในในสิ่งตี้เยียะหื้อเกิดขึ้นกับตั๋ว เนี่ย ไปตั๋วขี้ไฟไฮโล ถั่วปูปกเด้งหมู่เนี่ยคือก๋านพนัน เป๋นน้ำบ่อนำปาแห่งความฉิบหาย ความฉิบหาย ความเป๋นไปในตางตี้บ่ดี ตี้ได้อู้ได้จ๋าหื้ออี่ป้ออี่แม่ได้ฟัง ก็ว่ากั๋นมาเป๋นสามติ๊ดละ วันนี้จะมาจบเนี่ย ก็จะเล่าเรื่องแหมกำ แล้วก็สรุปหื้ออี่ป้ออี่แม่ได้ฟัง เวลาก็ไล่ก้นมา นึ่ง บ่ดีอู้ล้ำตั๋ว บ่ดีใค่หัวล้ำบ้าน สอง บ่ดีใค่หัวล้ำบ้าน สาม บ่ดีต้านลมหัวปี๋ สี่ บ่ดีต้าตี๋ผีป่าจ๊า อันตี้ห้า บ่ดีเล่นมีดฟ้าขี้เมี่ยง อันตี้หก บ่ดีเถียงขี้เหล้า อันตี้เจ็ด บ่ดีเป้าผีบ้า อันตี้แปด บ่ดีก้ากำปาก อันตี้เก้า บ่ดีถากเสาเฮือน อันตี้ 10 นี่บ่ดีเตือนนักเลง อันตี้ 11 บ่ดีเฮ่งตวยจู้ อันตี้ 12 บ่ดีขู่หื้อเปิ้นงดเปิ้นหงอ อันตี้ 12 บ่ดียอเจ้าตี้ อันตี้ 13 บ่ดีขี่รถโวย อันตี้ 14 บ่ดีเล่นตวยจู้กับคนขี้ลัก เนี่ย อันตี้ 15 อันตี้บ่ดีฮักเมาผัวเปิ้นเมียเปิ้น บ่ดีเอิ้นผีต๋าย บ่ดีขายของฝาก บ่ดีลากคนเป๋น บ่ดีเอ็นใส่หม้อ บ่ดียู้เปิ้นเข้า บ่ดีเล่าขวัญนาย บ่ดีขายหน้าเปื้อน บ่ดีเลื่อนนัดหมอ อันตี้เฮาอธิบายไปตะกี้ บ่ดีรอแต่โจคแต่ลาภ บ่ดีสวัสดิ์แต่จะกิ๋น บ่ดีแกว่งตี๋นหาหนาม บ่ดีถามหนี้ถามสินกังหมู่ บ่ดีสู้กับขโมย บ่ดีล่นตวยกับหมู่ขี้ไฟ้ ผลสุดท้ายจะเสียเฮาเนาะ ป้อแม่ปี้น้องเนาะ ได้ว่ามาอี้นี่ หื้อป้ออี่แม่ได้ฟังแล้วเกิดความเข้าใจ๋ อย่างใดก็อธิบายไปหื้ออี่ป้ออี่แม่ได้ฮับได้ทราบได้ฮู้ได้ปอเข้าใจ๋ปอประมาณ เวลาก็ดำเนินนานก๋านมาก็เถิงแก่เวลาแล้ว เดี๋ยวเฮาจะได้เปิดสายนำไมค์เหียสักสายสองสายเนาะ เพราะว่าก๋านก็ยังมีอยู่ตังหน้าเนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวเฮาก็จะได้อู้ได้จ๋า ใผจะโทรมาก็อนุญาต โทรมาได้เนาะ อี่ป้ออี่แม่ โทรมาได้ก็เปิดโอกาสหื้ออี่ป้ออี่แม่ได้โทรได้อู้ได้จ๋า ถ้ามีใผอู้ใผจ๋าก็จะกล่าวลำดับไปจ๋นเสี้ยงในก๋านบรรยายตี้ว่าไปตะกี้ อี่ป้ออี่แม่ได้ฮู้ได้หัน ได้ฟังสิ่งหมู่เนี่ยเป๋นเพราะว่ากำปึกกำเดือไว้สอนจิตสอนใจ๋ ไว้เพื่อหื้อความเป๋นไปแห่งก๋านตั้งต๋นอยู่ หื้อความกึ๊ด ความกึ๊ดหัน ก๋านนำปาซึ่งประโยชน์ผลในสิ่งตี้ดี คนเฮาตี้ติดกับสิ่งตี้บ่ดี เฮาก็ละลดไปเหีย เปิ้นว่าบ่ดี เฮาก็ว่าบ่ดี เปิ้นว่าเสือตั๋วจะไปว่าพระเจ้า เปิ้นว่าขี้เหล้าตั๋วไปว่าอรหันต์ เปิ้นว่านางมารตั๋วจะไปว่านางฟ้า เปิ้นว่าน้ำฮ้าตั๋วก็จะไปว่าน้ำหอม เปิ้นว่าบ่ดี งอมตั๋วก็จะสู้นี่ เปิ้นว่าลู่ตั๋วจะไปว่าหลาบนี่ คนเฮาจะปาความเกิดวุ่นวายในจิตใจ๋นะ อี่ป้ออี่แม่เนาะ สิ่งหมู่เนี่ยจะวุ่นวายในจิตใจ๋ นำปาไปสู่ความเป๋นตุ๊กข์ ตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กข์ในอบายตังสี่ ตุ๊กข์ในโลกมนุษย์ก็ปอมีปอมัน เนี่ย อี่ป้ออี่แม่ได้ฟัง ตี้อาตมาได้อู้ได้จ๋าเจรจากั๋นไป สิ่งหมู่เนี่ยเป๋นสิ่งตี้เข้าใจ๋พอประมาณนะ สิ่งตี้เข้าใจ๋พอประมาณ ถ้าเฮาไปหลงระเริงกับมัน มันก็จะนำปาสู่ความเดือดร้อนมาหื้อ เนี่ย อี่ป้ออี่แม่เนาะ อาตมาได้อู้ได้เจรจาเล่ามาได้ 3 สัปดาห์ 4 สัปดาห์ละ วันนี้ก่ำลังมา วันนี้ก่ำลังมาเถิงละ เอา ได้เล่ามา ได้จ๋ามาเนาะ อี่ป้ออี่แม่ได้เข้าใจ๋พอประมาณเน่อ เป๋นก๋านเอามาอู้มาจ๋า หื้อความม่วน ความงัน หื้อความม่วนความงัน ได้เจรจาหื้ออี่ป้ออี่แม่ได้ฟังนะ เวลาใก้มา เวลาหมดเวลาเนาะ อี่ป้ออี่แม่เนาะ สิ่งไหนตี้จะมันม่วนหรือว่าม่วนได้เจรจา สิ่งใดตี้เป๋นกำตี้มันบ่ปอเหมาะสม อาตมาภาพก็ปลงไว้เป๋นบางอย่าง เพราะว่าบางกำ กำเปิ๊กกระเดือมันเซาะหาตี้ลงโลด อย่างกำว่าตี๋นกา กำว่าขี้กา อย่างมันดี มันก็สมควรแก่ตี้ว่าเฮาเป๋นคนเมืองเนาะ เฮาก็ฮักษากำไว้พ่อง เฮาจะละเลยหื้อหมดก็เป๋นไปได้ยากเนาะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลา จากลากั๋นไป อี่ป้ออี่แม่เนาะ มีห้อมมีก๋านจะไปตังหน้าอยู่ คนเฒ่ารออยู่ตังนอกเนาะ หมดเวลาแล้ว คนฟังรายก๋าน ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ ขอส่งสัญญาณอู้จ๋าปากปอน ผ่อนาฬิกาเลยมาหลิ้งค้อน สู่ตางดาจรนัดปบ วันนี้ลาไป วันหน้าค่อยคบ วันจบได้วันดา วันนี้บ่ต้า วันหน้าแหมหน้า เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจริญพรเน่อ